างผู้ว่าราชการจังหวัดเพิ่นก็ได้ลงพื้นที่ไปตรวจเยี่ยม และก็ให้กำลังใจเจ้าหน้าที่ประจำจุดตรวจ จุดบริการพี่น้องประชาชนในช่วงของเทศกาลสงกรานต์ค่ะ ที่จังหวัดบุรีรัมย์ นายปิยะ ปิจนำ ผู้ว่าราชการจังหวัดบุรีรัมย์ พร้อมด้วยหัวหน้าส่วนราชการระดับจังหวัดก็ได้ลงพื้นที่ไปตรวจเยี่ยม และก็ให้กำลังใจเจ้าหน้าที่ประจำจุดตรวจ มีการบูรณาการจุดบริการพี่น้องประชาชนในช่วงเทศกาลสงกรานต์ปี 2569 โดยมีนายอำเภอ ผู้กำกับการสถานีตำรวจ สาธารณสุขอำเภอ เจ้าหน้าที่ฝ่ายปกครอง เจ้าหน้าที่อาสาสมัครกู้ชีพกู้ภัย เจ้าหน้าที่สาธารณสุข อาสาสมัครป้องกันภัยฝ่ายพลเรือน และก็องค์กรปกครองส่วนท้องถิ่นก็ได้ให้การต้อนรับ ในขณะที่ผู้ว่าราชการจังหวัดบุรีรัมย์เพิ่นก็ได้กล่าวขอบคุณเจ้าหน้าที่ทุกฝ่าย ที่ได้ร่วมกันดูแลพี่น้องประชาชนในช่วงเทศกาลสงกรานต์ปี 2569 ซึ่งก็มีการเดินทางทั้งไปและก็กลับเป็นจำนวนมาก ผ่านเส้นทางหลักและก็เส้นทางรอง ในพื้นที่ของจังหวัดบุรีรัมย์ ส่งผลให้ปริมาณรถหนาแน่น และก็มีความเสี่ยงเกิดอุบัติเหตุสูง จึงต้องบริหารจัดการเรื่องของการจราจร การระบายรถ และก็เรื่องของการชะลอความเร็ว พร้อมกับขอความร่วมมือผู้ประกอบการรถบรรทุก รถพ่วง และก็รถขนาดใหญ่ งดแล่นไปซะก่อนค่ะ ในช่วงเทศกาลสงกรานต์ เพราะว่าตามที่เจ้าหน้าที่ทุกฝ่ายได้ปฏิบัติหน้าที่ด้วยความปลอดภัย และก็อำนวยความสะดวกให้พี่น้องประชาชนให้เต็มที่ในช่วงเทศกาลสงกรานต์นั่นเองค่ะ